আমরা আছি এখন ঐতিহ্যবাহী হাজির বাজার। আপনারা দেখরা গরুর বাজারর সামনে যানজট এবং রাস্তাত গরু দুই পাশে, ও দেখউক্কা। রাস্তার দুই পাশে একবারে সেন্টার পয়েন্ট গরু এবং গাড়ি এখনো গরু আর জাম লাগাইল। গরু আর গরু, মানুষ আর মানুষ। আর কুরবানির ঈদ তো মাত্র আইছে, আজকে বাদে আর 2 দিন বাকি গরু বাজার। গরু গাড়ি। ও দেখউক্কা বাজার। এখানে বাজার আর বাজার, খালি বাজার, খালি বাজার। আমরা এখনো হাজির বাজার ঢুকতাম পারছি না, মেইন রোডো আছি, মেইন রোডর গরু দেখাইরাম। ও, যারা নি। আপনারা দেখউক্কা, আমরা আছি হাজির বাজার, হাজির বাজার, ও হাজির বাজার, গরু। পার্ক ভিউ মেডিকেলর গেটে উঠে গরু। ওলে করলে। মানুষ আর মানুষ। ইয়া। গরুর গাছ। না, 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 যাইস না রে বাদু। মানুষে বাদ করে। না, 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 তুমি বারোই যাই। না, আস্তে আস্তে বারো। মানুষে খারাপ করব। আত্মা মানুষে খারাপ। গরু এবং কুরবানি গরু নাই গোটা। ও দেখউক্কা গরুর গাড়িগুলা ওলা আছে। আমরা আবার বাজারো হামাইমু। আমরা এই সাইড দেখাইলাম গরু এবং আমরা আবার গরু বাজারো যাইরাম। আপনারা অবশ্যই দেখবা। আমরা আইছি। হ্যাঁ। আউকা আমরা দেখাইরাম, আপনারা লাইভো থাকউকা, আমরা আছি তালতলাত। আমরা ওদিকে আইছলাম যে কত মতো গরু আছে দেখানির লাগি। আর লগে আছি আমি সাংবাদিক আমির হোসেন সাগর এবং আমরার ইঞ্জিনিয়ার লায়েক আহমদ। আপনারা আজকে লাইভ দেখবা তালতলা থাকি গরুর বাজার এবং শেখঘাট এলাকা রাস্তা জুড়িয়াও গরু। আপনারা দেখউকা এবং মেলা। কেন লাগাই না বলে? ভাই, কত হইছে চাচা? 65 হাজার বিকছে। মিজার আর সাগর ভাই, বালা। ভাই, গরু আমরা লই নিছি 70 হাজার। যাই হোক। তালতলা পর্যন্ত গরু আছে মোটামুটি। হয়। আপনারা লগে থাকউকা, লগে আছি আমি সাংবাদিক আমির হোসেন সাগর। আমরা আজকে হাজির বাজার লাইভো দেখাইরাম। অবশ্যই হাজির বাজার ঢুকরাম। ও দেখরা গরু গাড়িগুলা আইয়া খাড়াইছে। এই যে গরু যার। এই যে গরুর লাইন ওখান থাকি। প্রিয় ভিউয়ার্স, আমরা সিলেটের ম্যাগাজিন টিভি থাকি আপনারারে লাইভ দেখাইরাম। আপনারা লগে থাকউকা, hill down hotel. আমরা আইছি হাজির বাজার। ওই যে গরু, রাস্তা গরু। ওই ভাই, আছি আমরা। ভাই, ভিডিওর দিকে যাই। ভিডিওর দিকে না, ভিডিওর দিকে। প্রচুর যানজট চলে। আমরা আইছি কাজির বাজার আবার। রাস্তার উপরে করে। বাজার। হয়, হয়। মেডিকেলের গেটে উঠে গেল। মিনহার। দাম অইছে, দাম অইছে। কত? 50,000। মাত্র নি? আমি তো কই 1.5 লাখ দাম অইবো মনে হয়। 1.5 লাখ দাম অইবো। দাম কত চাইরা? দাম নি? 65,000 অইলে নেউক্কা। 65 নিলে তো বেশি অইযিবো। বেশি অইতো নায়। না, বেশি অইযিবো। পারলাম আমি কত দিন আর লস অইছে নি? গরু তো সুন্দর সুন্দর। বিকছে নি একটা? কত বেচছইন? ছোট। ইটা দাম অইছে নি? কত দাম অইছে? 65। সে তো বেচতা না 65। আপনার চাওয়া কত? 80-90। আচ্ছা, ঠিক আছে। দাম দর চলের, কত দাম? 50। 40 দাম কররা নি? আপনার কত দাম? 55। এগু তো আছাও বিশাল দেখি। কিতা খবর? কত লইছো? এই, কত বে? 1.5 লাখ নি? আচ্ছা, আচ্ছা, ঠিক আছে, চলছে। আপনার গরু নি? জি, জি। কটা বেচিছো? বেচিছি না একটা। কোন দিন আইছো? আজকে আইছি। একটা বেচার দাম অইছে না নি? এরা দাম অয়, পুঞ্জি পয়সা অয় না। পুঞ্জি অয় না, দাম কম। দাম। বিশাল তো দেখি আছে, বিশাল নাই। যাও, যাও রে বাবা, যাও। যাও। ওই দেখো, কত মানুষ আর কত গরু দেখো। এ ভাই, রাস্তা থেকে সরো না কেন, হ্যাঁ? সিলেটের সবচেয়ে গুরুত্বপূর্ণ বাজার কাজির বাজার, জাল নোট শনাক্ত ব্যাংক কাজির বাজার। জাল নোট পরীক্ষা করার লাগি ওখান রাখা অইছে, কারণ ঈদর সময় আইলে অনেক জাল নোট বাজারো ছাড়া অয়। চাচা, গরু দাম অইছে নি? বেচিছইন? বেচিছইন? বেচিছো নি? কেন বেচলেন না? কয়টা নিয়ে আসছেন? দামে হয় না? দামই হচ্ছে না। কেন? কাস্টমার কই? এই যে দুইজন আছে ওখানে। এই বলো না। কোনটা? ওটা নি? ওটা দাম চলের নি? কত দাম অইছে এটা? হ্যাঁ। 93,000 দাম হচ্ছে। আপনি চাচ্ছেন কত? আরে, 1.5 লাখ চাইবেন, এই যে লিডার এখানে দাঁড়ানো আছে। লিডার, গরু নিছেন? গরু নিছেন আপনি? দাম করতেছি ভাই। দাম কত করছেন? এটা আমি বলছিলাম ওনারে 91। আচ্ছা। উনি আমারে 95 বলতেছেন, 93 বলতেছেন। ওইটাই। আচ্ছা, এই সামান্যর জন্য আটকে আছে। নিয়ে আনেন, একটু কম বেশ করে নিয়ে আনেন। আপনি একটু আমারে হেল্প করতেন, তাহলে আমি গরুটা নিয়ে নিতাম। আপনি কত চাচ্ছেন? 95। আর উনি? 91। উনি 93 দিয়ে দিচ্ছে তো। হ্যাঁ, তাইন 93 চাইছেন। লাস্ট আপনি 93 চাচ্ছেন? 93। হ্যাঁ? আমার উপরে? আমার উপরে দিলে আর 1000 টাকা দিয়ে দাও। এই বন্ধু, 1000 টাকা দিয়ে দাও, নিয়ে যাও। গরিব মানুষ। যাও, যাও, 1000 টাকা দিয়ে নিয়ে যাও। যাও, যাই হোক, আমরা একটা করে ছাড়ি না। 93। এই বন্ধু। এই ভালো হয়েছিল, হয়ে যাবে। এই, তোরে বলছিল। ভালো হইছে বেটা। আপনার বিচারটা দিয়ে খুব ভালো হয়েছে। না, ঠিক আছে, ওকে, গরুও ভালো হয়েছে, গরুও ভালো হয়েছে। তুই না নাচতে কো, আমি নিমু কিনে। অত ফালাফালি করিস না বেটা। খুব সুন্দর গরু, খুব সুন্দর গরু। আমরা একটা গরু বেচতে সহযোগিতা করলাম, দেখছেন তো আপনারা দাম, 92 হাজারে বিকছে। বন্ধু, দিয়া দাও, আমার কাছে নিয়ে পরে 1000। অন্য একটা ফোন। আমার কাছে টেকা নাই। এ বন্ধু, কই মাংস খাওয়াইও? মাংস মাতিয়া দিছি, গরু লইয়া লাভে দিছি, মাংস খাওয়াইতে অইবো। এই বিশাল রে। যাই হোক, আপনারা দেখরা যে গরু বেচা কিনা অর। বেচো, এই, চা খাওয়াইতে পারিবে? ইসলাম আলী লাইভ, খালেদ রহমান ভাই, গরুর দাম জিজ্ঞাসা, গরু তো এটা বেচিয়া দিলাম আমরা, এখন দেখলা 92 হাজার, 91 হাজার আর 95 হাজার আটকে গেছি। হ্যালো। হ্যাঁ, বড় আছানি? ওই, আইছইন তুমি বাজারো? হ্যাঁ? আমি তো কাজী বাজার। আইও। হ্যাঁ? বাসা থেকে আনিয়া দেবো। ভালো লইয়া আইও। হয়। আপনারা দেখউক্কা, গরু, কত সুন্দর সুন্দর গরু। হ্যাঁ? লাইভে দেখউক্কা, আমরা আছি। কত বড়? আরে, সেই রকম গরু নেওয়া যায়, কি বড় বড় গরু হয়েছে। হ্যাঁ? মারামারি করুন। অনেক বড় বড় গরু, কাজী বাজার। আপনারা দেখরা। আমারটা কি দেখো মোবাইল? আজানি। ওই, ও বড়া লগে আসো, বড়া। ও চাচা, ওদিকে যাও রে বাবা, এখান থেকে যাও। এরা লেদা হিসাব করবে। যাও রে বাবা। অনেক বড় বড় গরু, ওই দেখো, বহুত বড় বড় গরু। ঐতিহ্যবাহী কাজির বাজার। আপনারা দেখউক্কা। সুন্দর সুন্দর গরু। আমি কই, বলি। অনেক বড় গরু। ভালা আছইন নি আপনে? কিরা কথা? ক্রেতা বিক্রেতার সুবিধার লাগি বাজারর পশ্চিম দিকে খালর উপরে আচ্ছা বাবা, চুর করিয়া দেওয়া অইছে। আপনারা মাদ্রাসার পাশ দিয়া গরু লইয়া ঢুকতা পারবা এবং বারাইতা পারবা। ব্যাপারী সাব অকলরে কওয়া যার, আপনারা ময়লা আবর্জনা আমরা আছি কাজির বাজার। আপনার সীমাত এক জাগাত জমা করিয়া রাখবা। গরুর মালিকান কইতে? বাজারর 24 ঘন্টা হ্যাঁ? ওনি মালিক? মানুষ আছে পরিষ্কার মালিক তো পুরা মিলতো নাই। পরিষ্কার না হ্যাঁ, সামনে দিন মালিক। গভীর আইয়া জানাইবা। এ, গরু কার? এগুলা কার? ভিতরে মনে হয়। আসসালামু আলাইকুম। আসসালামু আলাইকুম। ইয়া, মালিক একবার সাইকেল রাখো যাই। তুমি আনছো না নাকি আজকে? তুমি আনছো না? হ্যালো। ওবা, গরু বিকছে নি রে বাবু? আচ্ছা, গরু বিকছে নি? বিকছে না নি? বাসা বাড়ি বা অন্য কোনো জায়গায় টেকা নেওয়ার লাগি যাইবা না। অনেক বড় বড় গরু দেখরা আপনারা। তোমার গরু কই? ওগুন নি? আমি আর গেছি না, ও আচ্ছা। বন্দর সন্ধ্যা। তুমি গেলে কি হইল রে? গেছি তো। হ্যালো। বন্দর লে না। আমি তো কাজির বাজার দি। ওই, ওই। কোনটা? সিনিয়র, কোনটার কাম করাই যায়? আচ্ছা রে। গরু বেচিছইন নি? কটা বেচছইন? তে ভিডিও আনিলে তুমি আইও, ওবা আইয়া ফোন দিও, তালতলা আইয়া। আছি, আছি, আমি আছি, তুমি ফোন দিও, আসছি আইয়া। সব বড় বড় গরু আছে এটা মনে হয়। সম্রাট নি? ও, মেয়র সাব আইছইন নি বাজারো? দেখি আমার মেয়র। অপরিচিত কোনো মানুষের দেওয়া কথা কইবা না। কাটস না কেন? কাটিয়া, এই, ব্যবসা না হইলে তো সমস্যা। আমরা সিলেটর মেয়র আইছইন গরু কিনাত, আমরা একটু দেখাই। আরিফুল হক চৌধুরী। ভাই, ভালা আছইন? তো ভাই, আছি। আমার দিকে লই, আগে হাঁটাহাঁটি লইলে। আমি জানি। দেখতে যাও কেন? বিসমিল্লাহ। আতে যাও, আতে যাও। মানুষ তো খামার আছে। হ্যাঁ? দেখেন না, ওটা দেখতে যাও, সফর করে দিতে। আমরা খামার বল, আমরা মানুষ। আমরা গাইড আছে। বাড়াইতে হইব, বাড়াইতে হইব। এই, এরকম কথা দিও না। নামায় রাখো। শেষ হয়ে গেল। আপনারা দেখরা সিলেট সিটি কর্পোরেশনের মেয়র সাব গরু দেখার, দেখি। হ্যাঁ, বলো। আচ্ছা। হ্যাঁ, thank you, thank you. ভালা আছইন তো, না? ও, ইনশাআল্লাহ। চলের তো, না নি? দাম ভাই, প্রচুর দাম করবো। লাত মার করে, ও, লাত। লাত মারলে উড়াই ফালাই দিবে। হয়। বিশাল বাজার আমরা দেখাইলাম, দেখলা, কিছু সময় আগে মেয়র আরেফিন চৌধুরীও আইছইন গরু কিনাত। তো আমরা লগে আছি, আমি আমির হোসেন সাগর এবং আমার প্রতিনিধি লায়েক আহমদ। আশা করি আপনারা ভালা লাগছে, আপনারা লগে থাকউক্কা, আমরা আরো দেখাই। গরু বিকছে নি? কটা বেচছইন? 11টা বেচছো? তো ভালা বিকছে। এগুলা ছোট ছোট নি? কত করি বেচছো? হ্যাঁ? আচ্ছা, আচ্ছা, তো ভালা বিকছে, হ্যাঁ? লস অইছে না তো? আচ্ছা। ভিউয়ার্স, আপনারা দেখলা, আমরা লাইভো আছি। দেখউক্কা ইনশাল্লাহ। আও বাবা, দিও। আরিফ সাহেবরে দেখিয়ার ভাই, thank you. Memon Arif সাহেব আছইন গরু লওয়াত, এনে আইছইন, আমরা দেখাইছি কিছু আপনারারে। আপনারা লগে থাকউক্কা, আমরা আরো ঘুরিয়া ঘুরিয়া দেখাই। আপনারা দেখউক্কা, প্রচুর মানুষ এবং গরু, ঐতিহ্যবাহী কাজির বাজার, ঐতিহ্যবাহী কাজির বাজার। ফান্স ওয়ার্ল্ড ভাই, আরিফ সাহেব দেখাইন। আরিফ সাহেব তো বারই গেছইন মনে হয় ওদিকে, না কিতা? আমরা দেখাইছি আরিফ সাহেবরে, আমরা ভিডিওত আছে, আপনারা পরে দেখিলিবা। গরুর দাম দর কররা, আমরা দেখি আবার পাইলে দেখাই। হয়। প্রিয় ভিউয়ার্স, আমার লগে থাকউক্কা, দেখউক্কা গরু। গরু। ভালা আছইন? ভালা আছইন নি? আনুর বারে বলি। বাজারো ফেক অই গেছে মানুষর আড়ায়। আও দেখউক্কা। আর গরু তো আছে, ছাগলও আছে, ওটা ছাগল। সুন্দর সুন্দর গরু। গরু কিতা বিকের নি? বেচতে পারছো না নি? ই লালটা কয় মন অইবো? এটা লেদের? 6 মন, এটা কত দাম? হ্যাঁ? 1 লাখ 80। বেচতায় কত? 80 হাজার লইলাও। 1 লাখ মাইনাস 80 হাজার, হ্যাঁ? ডিফারেন্স। 90 হাজার লও। অইতো না নি? তার কিতা করবো রবো? Budget fail. রইছে নি? অয়। কত বড় নানি ওটা? হ্যাঁ? এটা তো ভালা লইছে। ভিউয়ার্স সকল, দেখউক্কা গরু, কত সুন্দর সুন্দর গরু। গরু এখনো কিছু খাইছে না। লগে, হ্যাঁ, এগু সিলেটের ম্যাগাজিন টিভি। চলছে, চলবে। কি, কি? ওকে। ওকে। আচ্ছা, আইবা না? এই গরু কার? হ্যাঁ? 1 লাখ 20। জি, ভালা আছইন নি আপনে? গরু কটা বেচলা? মাশাআল্লাহ, তো চলের? আলহামদুলিল্লাহ, ভালা চলের। তুড়াতুড়ি অইছে নি পুঞ্জি? জি ভাই, কিছু অইবো। আর বাকিগুন? বাকিগুন তো আল্লাহ তাআলার উপরে ভরসা। আস্তে আস্তে অইবো। আস্তে আস্তে। আচ্ছা, ইনশাআল্লাহ, চালাইয়া যাউক্কা। পানি খাইরায়? বেচছইন নি গরু? বেচছইন? দাম কিলা গরুর? দাম মিডিয়াম। মিডিয়াম নি? আচ্ছা। তো চলের গরুর বাজার, কাজির বাজার। হয়, মোটামুটি চলের। মাত্তায়। আচ্ছা, কওছে গরু কটা লই আইছো আজকে? বেচিছো কটা? কত অয়? 81,000। ছোটটা, বড়টা বেচিছো? আচ্ছা, আচ্ছা। কোন জাগা থাকি আইছো? আর বেচিও না। যেটা আছে ওটা ঈদত চালাইতা পারবায়, কাপড় উপড় কিনিয়া একবারে দুমদাম করতা পারবায়। বাদে ঈদর পরে বেচবায়। ঠিক আছে? সস্তা বেচবায় না, দাম ছাড়বায় না। বিশাল কত দাম অইছে, চাচা? বেচতায় কত? লাখর উপরে, আচ্ছা। ঠিক আছে, বিশাল সুন্দর আছে। এগু বিশাল। গাই লইয়া কও নি বিশাল, ইটা ঠিক নায় রে বা। লাগবো ভাই, আমরা তো ইউটিউবো সবসময় থাকি। হয়, হয়। হয়। গরুটা মারা গেছে নি? আচ্ছা, আচ্ছা, গরুটা বলে মারা গেছে রে বু। ইয়া আল্লাহ। আমরা সিলেটের ম্যাগাজিন। যাই হোক, আমরা আছি আপনারার লগে। দেখউক্কা, গরু বলে একটা মারা গেছে, খবর পাইলাম। দেখি কুনানো মারা গেল, কিলা মারা গেল। হ্যাঁ, আমরা আগুয়াই। সিলেটের ম্যাগাজিন টিভি থাকি আমরা আছি আপনারার লগে। আমরা নাম পরিবর্তন করছি, আপনারা অনেকে জানার দরকার। কি গরু রে ভাই আনছেন? সেনাইয়া মনে হয় ভিজাই দিছেন সারা মাঠ। হ্যাঁ, এটা গরুর সেনা অইবো নি খালি? গরুর সেনা। ও, খালি সেনা বলে গরুর। ও দেখো, লেদার সেনা। দেরা নি? ও দেখো। কিতা কিতা বা ভাই? না, না, গরু মরছে, দেখি সামনে গিয়া। এগু ঘুমাই যায় দেখি। ই খেমেদি আরতায় বা খালি ফেক। বাজারর অবস্থা খুবই খারাপ। নিচে দিয়া আটা সম্ভব নায়। হ্যাঁ? খালি গরু, খালি গরু বিকছে নি? হ্যাঁ? কটা বেচছো? কটা? খালি বিশাল, খালি বিশাল, ও। কি বাজার রে ভাই, এন দেখো যাই। খালি বাজার আর বাজার, খালি গরুর বাজার। চাচা, গরু বেচিছো নি একটা? দুইটা বেচছি। দুইটা? আর ইটা কয়টা কত বেচতা? 70-এ বেচতা নি? দাম কত অইছে? দাম তো 60। হ্যাঁ? 45, 46 টাকা অইছে, দাম অইছে। আচ্ছা, আচ্ছা, ইনশাআল্লাহ। গরু বিকের নি আজকে বাজারো? পাতলা পাতলা, পুরা জুম লাগছে না। আচ্ছা। ও তো কই বাদি বড় বড় গরু দেখা যায়, ইটা তো খালি ইন্ডিয়ান গরু মনে হয়, না নি? ইন্ডিয়ান গরু অইবো। ইন্ডিয়ান গরু অইবো। ও তো আনাইরাম বন্দিয়া। ফোন দিছি আইরা। বার্তা কি? বার্তা কি? বড় অইছে নি? হ্যাঁ, গরুর বাজার রে, গরুর বাজার, কিন্তু মানুষ নাই, হ্যাঁ? বারা কিছু মানুষ দেখলাম, কিন্তু ভিতরে তো মানুষ কম। দেখরা নি আপনারা ঐতিহ্যবাহী কাজির বাজার। ও দেখউক্কা কাজির বাজার আর কাজির বাজার, গরু আর গরু, হ্যাঁ। কাজির বাজার। সিলেটের ঐতিহ্যবাহী কাজির বাজার, খালি গরু আর গরু, কিন্তু মানুষ কম। সামনের দিকে মানুষ দেখলাম আমরা বেশি, কিতা বা? সামনের দিকে মানুষ বেশি আছে, কিন্তু মানুষ কম কেনে? মানুষ কম, এরা পেকলাই দিচ্ছে আমার না। ও, ভিতরে পেক অই গেছে, ও তো আমরা পিছনে দেখরা নি। খালি পেক আর পেক। আমরা লগে আছি, আপনারাও লগে থাকউক্কা, আপনারা কমেন্ট শেয়ার করউক্কা, মন্তব্য করউক্কা। আর আমরা সিলেটের ইত্যাদি নাম চেঞ্জ করছি, সিলেটের ম্যাগাজিন টিভি বানাইছি, আপনারা এখান সবে জানিয়া রাখউক্কা এবং কমেন্ট করউক্কা একে অন্যরে। আমরা আশা করছি আমরা ভক্তবৃন্দ যারা আছইন আপনারা কমেন্ট করবা। আর সবসময় লগে থাকউক্কা, আমরা তো সবসময় দিনে রাইতে আপনারার লাইভ দিরাম, শুধু আপনারার লগে সম্পর্ক রাখার লাগি। প্রবাস থাকি যারা দেখছইন তারাও কমেন্ট করবা, শেয়ার করবা এবং সাবস্ক্রাইব করবা চ্যানেল, যারা এখনো সাবস্ক্রাইব করছইন না, আশা করছি আপনারা করবা। এবং আমি আজকে সাংবাদিক আমির হোসেন সাগর আছি, আর লগে আছইন আমরার প্রতিনিধি ইঞ্জিনিয়ার লায়েক আহমদ। তো আপনারার মতামত বা আপনারার শেয়ার, আপনারার কমেন্ট যদি করইন, তাইলে আমরার এই কষ্ট সফল অইবো বলে আমরা মনে করি এবং আমরার ভালা লাগে। ধন্যবাদ, আমরা দেখাই আপনারারে ভিডিও। ধন্যবাদ। দেখরা নি লাইভ? আপনার কিতা গরু নি? জি, গরু। কটা? আমার আছে প্রায় 70-80। আফতাব উদ্দিন, সাগর ভাই বালা আছইন নি? বাহরাইন থাকি। Thank you Aftab ভাই, শেয়ার করবা, একটু খুশি অইমু। কটা আনছইন? 70টা। বেচছইন নি? কটা বেচছইন? বেচছি পাঁচটা। দাম কিলা বেচলা? কষ্ট পাইয়া বেচলা না মোটামুটি স্থিতিশীল? মোটামুটি। মোটামুটি। গরু যে পরিমাণ বিকার কথা, এই পরিমাণ বিকের নি? বিকের না। দামও তেমন না। দাম তেমন বেশি। ছড়া না। আমারে ফোন দিস। আচ্ছা, আচ্ছা, ঠিক আছে। লগে থাকউক্কা, দুমসে লাইভ দেখউক্কা। কিতা বা বিকছে নি? ও। কত সুন্দর সুন্দর গরু দেখো। বিকি গেছে নি এটা? বিকছে নি? দাম অর। দাম অর নি? দাম অর। ঠিক আছে। দেও তাবা, ইয়া, এক তাবা 100। কল মি, কিসের call? I miss you. Zubair আহমদ, সাগর ভাই, বড় টা দেখান। আচ্ছা, দেখাই। বহুত বড় বড় গরু আছে এখানে। হ্যাঁ? হয়, হয়। ও তো চলে। ও তো চলে, চলে। জানা তো। হয়, অলরেডি চলে। ঈদ তো যেদিন অইবো ওদিন পাইবায়। তিনজন নি ভাই গরু? তিনজন নি? ওকে, আপনারা বাজারর অবস্থা কিতা কউক্কা চাই? মানে বাজারর যে দামর অবস্থা কিতা? আলুর দামে? কটা লইছইন আপনারা? অত সস্তা অইলে তো ভাই রুশো লইয়া আইতা কি ভাই, ফেকর মাঝে আড়িয়া লাভ কিতা? সস্তা অইলে তো দ্বিধাদ্বন্দ্ব, সস্তা অইলে তো আরো নি সস্তা মিলে। মিলে, এর লাগি। দাম দর চলের নি? কোনটা চলের? কোনটা বা চলের? এটা আপনারা বেচতা কত? কত বেচতা? আপনার দাম কত? কার গরু কও না কেনে বা? না, না, গরু কার? ও, এটা দাম তো বলবো না। 1.5 লাখ টাকা দাম। বিক্রি দাম কত হইছে এখন? তুমি কইয়া লইয়া যাও। হ্যাঁ? একটা 1.5 লাখ। হ্যাঁ, ওটার দাম হলে 1.5 লাখ। আপনারা নিতে চাইলে সরাসরি কাজির বাজার আইতা, আর কোনো মাত কথা নাই, ডাইরেক্ট আইয়া লইয়া থাকি। ভাই সাহেব, আলুর দরে বলে গরু মিকে। হয়, আমরার জাতীয় খাবার অইলো গিয়া আলু, কারণ সবসময় আলু খাই। এ গরুও যখন নষ্ট হইছে, যে খাইলতা না নি আলুর বদলা। হয়। দেখউক্কা, গরু বিকের না তেমন একটা। সস্তা অইয়া গেছে সমস্যা না নি ভাই? হ্যাঁ। হ্যাঁ, দাম অইলে বেশি বিকলো অনে। ও ভাই, এগু কত? কার এগু? কত এটা? 1 লাখ 60। যে দাম রে ভাই, আমার অত বাজেট নাই তো। 80 হাজার দিলে অইতো না নি? হ্যাঁ? 80 হাজারে যদি হয় না, তে কিতা করবো, ও চাই। বহুত গরু আছে, কাস্টমার কম, বিক্রি কম। বুঝিয়া না, আসতেছি, আসতেছি। গরু লই আইছো? আইতাছি। কমেন্ট করইন, কমেন্ট তো লুকাই যায় রে বা, কমেন্টগুলা অনেক সময়। বুঝি না কিতার লাগি। I miss you. I miss you. Eid মুবারক, সবার ঈদ মুবারক। This cows live, liver. Thank you. এটা বা, গরুর দাম তো হচ্ছে? বিক্রি করছো? কয়টা? পাঁচটা। ভালো দামে বিক্রি করছো না সস্তা? মোটামুটি। গরু বিক্রি হচ্ছে নি নাকি? যে পরিমাণ হওয়ার কথা হয় নাই না? হ্যাঁ। অনেক বড় বড় গরু, হ্যাঁ? অনেক বড় বড়। ও তো। সুন্দর সুন্দর গরু। তোমার গরু কোন কোন? সামনে নি? আও। ওই দেখো চাই, কি করলাম, আগরিয়া গরু বইছে। এটা রিস্ক তো, যদি লাতুত মারে। ভাই, ভালা আছো? ও, গরু কিতা বেচিছো নি? কটা বেচিছো? চাইরটা বেচিছো নি? কিতা দাম, কিতা বুঝো, দামর অবস্থা কিতা? ক্রেতা অকলর চাহিদা কিতা? কাস্টমার কম। কাস্টমার বাড়বো নি, বুঝো নি? সেলফিও করায় নি, স্যান্ডেল লইয়া। কমাই আনতো। কত করি বেচছো গরু? হ্যাঁ? দুইটা 5 লাখ টাকা। তাহলে মোটামুটি ভালা গরু বিকের। আচ্ছা, আচ্ছা। অনেক বড় বড় গরু। আপনারা দেখউক্কা। এক কালার গরু সব ঠিক। আপনি গরু লইছেন না কিতা? আমি প্যান্ডেল করছি বাজারো। বাজারো প্যান্ডেল করছেন? সারা বাজার নি? হ্যাঁ? আপনার দোকান কোনানো? আমার দোকান রেলগেট, দক্ষিণ সুরমা। ও, ও দোকানর যেটা কি? দক্ষিণ সুরমা ডেকোরেটর, ডেকোরেটর। রোড। আচ্ছা। হাজির বাজার, গরুর বাজারও আমি অধিকাংশ প্যান্ডেল আমি নিজে করাইয়া দিছি। আপনার আন্ডারে হইছে? উপরে তেরফাল আছে মনে হয়। প্রত্যেকটা প্যান্ডেলও তেরফাল আছে। মেঘ পড়বো? অবশ্যই পড়তো না। পড়তো না এনে? জি না। আচ্ছা, আচ্ছা। তো মোটামুটি সুন্দর ডেকোরেশন হইছে। উপরে তেরফাল, নিচে হইলো কি আবার সাইড পর্দা না কিতা কয়? হয়, নিচে কাপড় আছে। কাপড় সুন্দর লাগি। জি। আচ্ছা, আচ্ছা। তো আপনার দোকান বিশাল দোকান? দক্ষিণ সুরমা ডেকোরেটর। বড় দোকান? জি, বড় দোকান। এটা ভালা ব্যবসা হইছে আপনার এবার? জি। না, প্রতি বছর দেইন আপনি? আমি প্রত্যেক বছর দিই। কাজী বাজার দেইন? হ্যাঁ, দীর্ঘ 10 বছর তাই আমি দিলাম। আচ্ছা, আচ্ছা, তো ভালা। লস হইতো না, তো লাভ হইব? জি না, লাভ হইব। আচ্ছা, আচ্ছা। দক্ষিণ সুরমা ডেকোরেটর থাকি এই ডেকোরেশন করা হইছে। গরু বিকছে নি? কয়টা বেচছেন? 10টা বিক্রি। কোন জায়গা থেকে আইছেন উনি? জয়সর থেকে। 10টা বিক্রি করছেন? দাম কিতা চাহিদা অনুযায়ী পাইছেন নি না আর কমে? পাইছেন। আর কোন ধরনের, বড় সাইজের? ঠান্ডা কয় খাওয়াইবা এখন? ও, আসি বাবা, লই যাইতে প্যাকেটে। তোমার গরু কই? আজানি। আসসালামু আলাইকুম। গরু লইছইন নি? বাজারর দামর অবস্থা কিতা? ওলা মোটামুটি। গতবার তো বালা না? না, বেশি লাগে। বেশি লাগে নি? বেশি, দাম বেশি। বেশি থাকার কারণে মনে হয় ক্রেতা অকলে কিনরা না গরু। গরু তো কম চলে। আর তারাও 2 দিন আর তো ব্যস্ত। সময় তো আছে অল্প। জি, হয়, আর তো সময় তো আর মাত্র 2 দিন, কালকের দিন আর পরশু দিন। তে দেখউক্কা ইনশাআল্লাহ গরু। আসসালামু আলাইকুম। আসসালামু আলাইকুম। জি, ওই যে ইনশাআল্লাহ, আল্লাহ রাখছইন। আপনারা কিতা গরু দেখছইন নি না লইছইন? লইছইন না এখনো? কিতা বুঝইন, দামর অবস্থা কিতা বুঝরা? কুনটা বুঝা যার না নি? দাম দর করছইন নি মোটামুটি গরু? অর না নি? দাম তো ছাড়ের না গরু বিকে, হ্যাঁ? দাম বেশি বাবা। ও, দাম বেশি। দাম বেশি। তারা তো গরু লওয়া তো কইলো দাম বেশি। দাম বেশি গরু। যাই হোক, দাম বেশি গরুর, কিন্তু গরু বিকের না, তারপরেও মানে বিক্রেতারা গরু ছাড়ের না। ব্যবসায়ী যারা আছে, ছাড়েন না, কিন্তু শেষ পর্যন্ত কিতা অইবো বুঝিয়ার না। জি অয়, তে খেয়াল করি তখন জানু, গরু তো সমস্যা গরুর বাজারো। ভালা আছো নি? যাইমু, যাইমু, এদিন মাতি আইছি আমি, আপনার মসজিদে যাইতাম। ভালা আছইন তো? আইরা নি? কখন আইবা নি? বিকছে নি? কত করি বিকছে? হ্যাঁ? 1 লাখ 20 করি? ওবা, কত বিকছে রে বা চাচা? কত বিকছে? 4.5 কিতা? তিনটা 4.5। তিনটা 4.5। আচ্ছা, আচ্ছা, খেচাখেচি ব্যবসা। দেখউক্কা, গরু আর গরু আর মানুষ নাই, দেখা, মানে কিনরা নাই। ঠিক আছে? ও দেখউক্কা, কত সুন্দর সুন্দর গরু। মোটামুটি আমরা সব কাজী বাজার দেখাইলাম। এটা আবার চলের নি? আচ্ছা, আচ্ছা, আচ্ছা। চলো। কিও যাইমু? যাইমু ইনশাআল্লাহ। দোয়া করুন জানি। ভাই, মানে আমি বাবা। জি, আচ্ছা, জি। জি ভাই, বাজার দিলাম সুন্দর করে ইনশাআল্লাহ। জি ভাই, জি ভাই, জি ভাই। খুব বড় বড় গরু। ও ভাই, গরু কিনছইন নি? দেখছইন নি গরু? ও, লইলা অইছো ভাই। খুলিয়া দাও। আর সবতাউ চলের, চিপায় চিপায় ঠান্ডা, আমড়া, হকলতাউ চলের। অউ দেখউক্কা, কত মানুষ। দেখা নি, ইবায়দি ঠান্ডা, বিস্কিট। হ্যাঁ। বাইরে খাইলি ভাই। জি। একটু ঠান্ডা খাইলাম, জানোটা শান্তি আইলো, কারণ আস্তা দিন থাকি আপনারার লাইভও দেখাইলাম বিভিন্ন বাজার, আমরা বিভিন্ন এলাকা ঘুরিয়া ঘুরিয়া আইছি। আজকে ঐতিহ্যবাহী কাজির বাজার বারবারও আপনারা কইরা, এর আগে দেখাইছিলাম, আজকেও দেখাইলাম। আপনারা দেখউক্কা এবং আমরার লগে থাকউক্কা, চ্যানেল সাবস্ক্রাইব যারা করছইন না করবা। সিলেটের ম্যাগাজিন টিভি সবসময় আপনার লগে আছে, হাটে ঘাটে মাঠে আমরা বিভিন্ন প্রোগ্রাম আপনারা লাইভ দেই এবং ভিডিও বানাই দেই। আমরা চেষ্টা করি আমরার ভক্তবৃন্দ যারা আছইন, দেশে বিদেশে যারা আছইন, তারার মনের মতো ভিডিও অবশ্যই আপনারা পাইতা এবং আপনারা চাহিদা অনুযায়ী ভিডিও বানাইতে আমরা চেষ্টা করি। তো আশা করি যারা আছইন প্রবাসী ভাই বন্ধু, তারা হয়তো খুব এনজয় কররা এবং বাংলাদেশকে খুব মিস কররা। আমরা আপনারার লাগি এই ভিডিওগুলা কষ্ট করি বানাই। আপনারা যখন দেখইন এবং কমেন্ট করইন, আমরার ভালা লাগে, এর লাগি আমরা হয়তো সিলেট বিভাগ ঘুরিয়া ঘুরিয়া বিভিন্ন বাজারো, বিভিন্ন হাটো সময় উপযোগী ভিডিওগুলা দিয়ে যাই। অত সময় লগে আছলাম আমি সাংবাদিক আমির হোসেন সাগর। আপনারার লগে আবারও মাঝে আইমু অন্য কোনো ভিডিও লইয়া। ও পর্যন্ত বিদায় নেই গিয়া, আপনারা সকল ভালা থাকবা, সুস্থ থাকবা। আর আমরা আবার লাইভো যাইমু একটু পরে। আর আমার ভাই সাহেব ড্রিঙ্ক খাইরা, গরম বেশি লাগে। গরু গরু বেচছে না মনে হয়, গরু বেচছেন নি? পাঁচটা বেচছেন, পুঞ্জি উঠে গেছে। বাড়িতে আপনার আর কটা রইছে গরু? 31টা রইছে নি? ইয়া আল্লাহ, এই 30টা বিকবো নি 2 দিনে? ইনশাআল্লাহ, আশা তো আছে। আচ্ছা, আচ্ছা, আচ্ছা। ভাই, কিতা গরু লইছেন নি? আচ্ছা, লউক্কা, লউক্কা। তো ঠিক আছে, চাচা, গরু লইলে পা গিয়া? না কিতা? না, বাদ দিলে এটা লওয়া। দাম নু বেশি? খাইলে ভাই, খাইলে আরো বাড়ি যাব। পারতো না নি? তো ঠিক আছে, আপনারা ভালা থাকউক্কা। আমরা দেখলাম, আমরা ভিডিওর মাঝে আমরা দেখাইছি, আমরার মেয়র আরিফুল হক চৌধুরী আইছইন গরু কিনাত, তাইন কিছু বাজার আটিছইন, আমরা দেখাইছি। আরো যদি নেতা কর্মী অকল আইন, আমরা দেখাইমু। না কিতা? আর আপনারা যারা লাইভ দেখবা, সবে শেয়ার করবা। আর আমরার ওই যে মলম পার্টি একটা আছইন, গরু খাইলে আমার হুঙ্গাইয়া টেকা টুকা লইয়া যাইন কি? মলম পার্টি থাকি সাবধান, সব সতর্ক থাকবা, টেকা পয়সা সেভে রাখবা, ভিডিও শেয়ার করউক্কা। ভালা থাকউক্কা, আল্লাহ হাফেজ। নয়া নাম অইছে, আমরা তো বদলাইছি না। সিলেটের ইত্যাদি আছে। জি, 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 এটা জানেন নাকি? ইত্যাদির আপনার ক্যান্সেল। ইত্যাদির মামলা চলে। যাই হোক, আমরা চ্যানেলের নাম পরিবর্তন করছি, এটা আপনারা হলে হয়তো জানেন না, আমরা ওখানে কইরাম যে আপনারা জানউক্কা, আমরার চ্যানেলের নাম হলো কি সিলেটের ম্যাগাজিন টিভি। এগুলো সবে জানার দরকার, আমরা বর্তমানে যারা আছেন সবে জানার দরকার। ওকে, আবার আমরা লাইভে আইরাম একটু পরে, একটু সময় দেউক্কা আমরারে, একটু রেস্ট নেই। কমেন্ট একটু পড়িলাই না কিতা? ভাই, এগু আমরা সিলেটের ইত্যাদি, আমরা নাম চেঞ্জ করছি, ম্যাগাজিন করছি আর কি, সিলেটের ম্যাগাজিন। জুবেদ আহমদ, সম্রাট গরু, এরপরে জুবেদ আহমদ, একটা দেখাউক্কা। আচ্ছা, আমরা দেখানোর চেষ্টা করি। আর সম্রাট একটা বড় গরু আছে, দেখেন সম্রাট কোন জায়গাত আছে, আল্লাহ জানে। তুকাইতাম পুরা, কত সম্রাট এখানে, ওই দেখো। খালি সম্রাট আর সম্রাট হবে। আমরা দেখা আছে, দাম কম, যেমন দাম খুব বেশি গরু। এখন যারা গরু বেচরা, এরা দাম ছাড়রা না, যারা কিনরা, এরাও দামে কিনরা না। কিন্তু এই দুই পক্ষর মাঝে কষাকষি চলে। আর কালকে অইবো কষাকষি। ফাইনাল শট অইবো গিয়া পরশু দিন। পরশু দিন রবিবারে। রবিবারে আমরা রবিবারে আমরা মরণজীব। রবিবারে অইবো ফাইনাল শট গরু বেচার। ফাইনাল শট আপনারা থাকবা সব। আরো গরু ব্যবসায়ী আইছইন। আপনার বেশি গরু ব্যবসায়ী না নি? হ্যাঁ? কাস্টমার নি? আমরা জানি তাইন জাদু শিল্পী, এই বাংলাদেশ টেলিভিশনো বেশ কয়েকবার জাদু দেখাইছইন এবং জনপ্রিয়, এক সময়র জনপ্রিয় জাদু শিল্পী। এখনো চাইলে অনেক জাদু দেখাইতে পারইন, এখনো ম্যাজিক দেখাইতে পারবা চাইলে। আপনারা কিলা আছইন? ভালা আছি। গরু কিনছইন নি? গরু দেখতাম আইছি। হ্যাঁ, গরুর বাজারর অবস্থা কিতা বুঝলা? বাজারর অবস্থা তো বেশি ভালাও নায়, বেশি খারাপও নায়, মোটামুটি। বেশি ভালাও নায়, বেশি খারাপও নায়। আমরা জাদু শিল্পী নুনা ভাই, আপনারা হয়তো অনেকে দেখছইন, বাংলাদেশ টেলিভিশনো অনেক প্রোগ্রাম করছইন, তাইন জাদু দেখাইছইন, খুব কঠিন কঠিন জাদু দেখাইতে পারইন। ভাগ্যক্রমে পাইলিলাম, আপনারারে দেখাইলাম এক নজর। আপনারা হয়তো পুরানা যারা আছইন, তাইনরে দেখিয়া হয়তো চিনবা, আর নতুন ইয়াং যারা আমার লাখান একবারে 12-13 বছরের বয়সর যারা, এরা চিনতা নায়। নাকি? আচ্ছা, যাই হোক, তো আমরা যেটা কইতাম আছলাম, আখেরি মাইর, final shot. Final shot অইবো গি রবিবারে। আমরা ফাইনাল শটো থাকমু ইনশাআল্লাহ লাইভো। আপনারা দেশ বিদেশ থাকি ফাইনাল শট দেখবা। গরুর যে কেরেশমা এখন দেখা যার বাজার আইন তো। অগ্রিম ঈদ মোবারক দিলাম। ঈদ, অগ্রিম ঈদ মোবারক চলের। চলের নি? এটা শুভে চলের। আপনি দিলে দিলাম কয়েকটা মাইয়া বাড়ি। না, না, আমরা যা মাতি, লাইভও মাতি এবং হাছা মাতি, আমরা তো ও আরো ভাই এড অইরা, বুঝছেন নি, থোড়া সমস্যা নাই। আপনার লাগি দোয়া করবা, বুঝছেন নি, আমরা বড় আপনি ক্রেতা না বিক্রেতা? আমরা বিক্রেতা। বিক্রেতা। আমরা ফাইনাল শটর অপেক্ষা করি, আর ফাইনাল খেলা দেখাইমু রবিবারে রাইত। ইনশাআল্লাহ, ইনশাআল্লাহ। দোয়া করতে আমরা লাগি বেশ করি দোয়া করেন যেন আপনারা। এখন ফাইনাল শটও দেখা যাইব, ক্রেতারা জিতইন না বিক্রেতারা জিতইন। আপনারাও দোয়া করবা, তাইন বিক্রেতা, তাইন কমাইয়া বেচতার, আমরা কমাইয়া লইতাম, কমাইয়া লইতাম। আমরা ফাইনাল শটর অপেক্ষায় যে কে যত পারি, যত পারি আমরা কমাইয়া লইতাম। ক্রেতা বিক্রেতা দুইজন নানি ফাইনাল শটও। হয়। এখন দেখতাম অইব কে জিতবো। ও, ঠিক আছে। যদি দাম বাড়ে, হ্যাঁ। বেশি দামে কিনইন তাইলে বিক্রেতা অকলে জিতলা। আর যদি দাম কমে তো ক্রেতা অকলে জিতলা। না, ইনশাআল্লাহ আমরা জিতমু এবার। জিতবানি? আপনারা আর আমরা গতবার, না, গতবার লস হইছে, এবার ইনশাআল্লাহ। ও পড়ি গেছে, পানি পড়ি গেছে রে ভাই, পানি পড়ি গেছে। তারা তিনজন পড়ি গেছে, বিক্রেতা অকল আর ক্রেতা একজন। এখন তো এন্ডে পড়ি দিলা। আশা করছি আমরা এবার জিততাম। আমরা আশা করছি। আশা করছি আমরা গতবার লস খাইছি। ও চাচা, কিতা কইন, জিততা না নি? জি না। লস খাইবা, জি না, জি না, লস খাইবা, ও দেখছইন নি? জি না, কোনো বেলাও না। আমরা আশা করছি আপনারা কমাইয়া, কমাইয়া বেচবা। আমরা আনতে পারলে আপনাকে কমাইয়া আমরা, আমরা বহুত কষ্ট করি আনছি আমরা। আমরা লইতে চৌড়া দামে আমরা লইছি। 24টা ঘন্টা টাকার উপরে খাড়া আমরা, এই গরু লাগি আমরা। আছি ভাই। আর আপনারা কিতা ক্রেতা নি? না, না, বিক্রেতা। বিক্রেতা নি? বিক্রেতা। তুমি পাত্তাই না ভাই, এরা হকল তো লই গেছে। তারা তো কই হয়তো তো লই গেছে। আপনি দেখো না, থাকলে আনাও আপনার কাছে। ও বা, ক্রেতা হকল আছইন নি? ও আছইন। এখন কউক্কা চাই, তারা কইরা জিতবা ফাইনাল শট। এবার তারা জিতার তো কোনো সম্ভাবনা না ভাই, সম্ভাবনা আছে। হ্যাঁ? তবে আপনারা এক কাম করবা, যদি বাইরে থেকে গরু আয় না, তে আপনারা না, বন্ধ হয়ে গেছে। আশা করি বন্ধ হয়ে গেছে। আশা করা যায় বন্ধ হয়েছে। যদি মনে করো কা যে বাইরে থেকে গরু আইয়া পড়ে, তে আপনারা সম্ভব না জিতা। না ভাই, আমরা সার্বক্ষণিক যোগাযোগ রাখা আমরা বর্ডার এলাকা। আমরা লাগে একটু দোয়া করবা। নামেন না। আমরা বলছি আইয়র, আপনার উপরে বিপদ। আল্লাহ বাঁচাইবা, আল্লাহ বাঁচাইবা। বিপদ আইয়র আপনার। আল্লাহ বাঁচাইবা। ও, বিপদ আইয়র। আচ্ছা, ইনা আমার ডাইন সাইডে লাগি, মানে ক্রেতা, কিনরা, আর বাম সাইডে বিক্রেতা। এখন এখানে দেখরা তো আসলে রবিবারর শট খেল বেশ গরু দেখছি। ফাইনাল খেলাত। এই যে তালইয়াও মাত চলে। আমরা রবিবারর ফাইনাল খেলা দেখাইমু, আপনারা লগে থাকবা কিন্তু। ইনশাআল্লাহ, অগ্রিম ঈদ মোবারক। ঈদ মোবারক। সবাইরে ঈদ মোবারক। হ্যাঁ, অগ্রিম ঈদ মোবারক। ওকে, আসসালামু আলাইকুম। হ্যাঁ, দেখো গা। সাগর ভাই। জি ভাই। আই, দেখি আমরা ঘুরাই। হ্যাঁ, ঘুরাও গা, ইনশাআল্লাহ। ওকে ভাই। আমরা দেখাইলাম খুব মজার একটা তর্ক বিতর্ক, ক্রেতা এবং বিক্রেতা। আমরা ক্রেতা এবং বিক্রেতার বিষয়গুলো আমরা উপস্থাপন করছি। আপনারা আশা করি আগামী রবিবারে ইফতার ফাইনাল করবে। ভালা থাকউক্কা, সুস্থ থাকউক্কা, আল্লাহ হাফেজ। ইনশাআল্লাহ।